หน้านี้นี่ ไฟดับ ป่าไหม้เนาะ ก็เจ้าหน้าตี้เปิ้นก็ต้องตัดกระแสไฟเปื้อจะต่อสายซ่อมแซม บางทีก็ถ้าบ่ตัดก็อันตราย แป๋งเมื่อวันก็คนใจ๊ไฟนัก ถ้าไปดับเมื่อวันก็จะเดือดร้อน อุตสาหกรรมร้านค้า พ่องก็อยู่บ้าน พัดลมบ่มี ทีวีบ่ดีก็ยุ่งหะเมาะ วิทยุบ่ได้ฟัง เปิ้นก็เลือกดับเมื่อคืนพ่อง ดับเมื่อเจ๊าพ่องเนี่ย สะเตื้อมันจั้งมีเหมือนกั๋น เฮานอนไปเฮาเปิดพัดลมละ เดิ็กๆ มาเนี่ย โห เฮาฝัน เฮาฝันว่าใผล่นไล่เฮานี่นะ เฮาล่นเต๊ะล่นว่าจ๋นเป๋าเหื่อปุ๊นะ สะดุ้งตื่น เหื่อปุ๊ พัดลมดับไปอะ แปลว่าไฟดับ อย่างอี้ก็มี หน้าหนาวก็เหมือนกั๋นโด สะเตื้อเฮาห่มผ้าบาง ถ้าหน้าหนาวนี่ ฝันว่าตกน้ำ สั่นก๊อบก๊อบก๊อบ สั่นโยงๆ หนาว สะดุ้งตื่น พัดลม อันผ้าห่มเหียอยู่ป๋ายตี๋นมัน หนาวไปเหีย จั้งมีเหมือนกั๋นโด ไฟดับเน่อ แต่เจ๊านี่นะ วันจันทร์ก็อินเทอร์เน็ตบ่ดีว่ะ โอ้ ติ๊ดนี้นี่ ลุเลยแหละ ติ๊ดนี้ เอ้า เป๋นหยัง ตั้งท่ากั๋นแถมใหม่ ตะวานี่บ่ได้เข้ารายก๋าน ตะวานี่ วันปุ๊ดนี่ ความจริงแล้วก็จะต้องสนทนาธรรมกับท่านพระครูสุเมธธรรมเสวี ตะวานี่ก็ได้นิมนต์ท่านพระครูเปิ้นได้เข้ารายก๋าน ความจริงแล้วก็จะนิมนต์สองต๋นสองรูป แต่ท่านพระครูกัลยาณปราโมทย์เปิ้นก็คงจะบ่สะดวกเนาะ ท่านพระครูสุเมธธรรมเสวีเปิ้นก็เลยมาต๋นเดียว มารูปเดียว ก็น่าหันใจ๋เหมือนกั๋น 2 ชั่วโมงอะ มารูปเดียว อาตมาตะวาไปธุระ ไปต่างจังหวัด ก็บ่ได้ไปนอนเนาะ ไปปิ๊ก ฉันข้าวงายแล้วก็ออกเดินทาง ปิ๊กมาเข้าเขตเจียงใหม่ก็ปอแลงก็ฟังในรถอยู่ ก็มาเถิงหางดงนี่ท่านพระครูเปิ้นก็ปอลารายก๋านนะ เปิ้นบ่ได้เปิดสายสักกำ เวลาก็เหลือตึง 20 นาทีกั๋นเนาะ ก็เจ้าหน้าตี้ฝ่ายเทคนิค เจเจ ก็ถ้าจะเอาเพลงเอาหยังใส่เข้าไปก็ขออภัยเน่อ ถ้าเพลงบ่ถูกหูบ่เกยหูนะ เพราะว่ารายก๋านเป๋นช่วงธรรมะ ก็จะเป๋นเพลงเนื้อหาก็ฟัง เป๋นเพลงงั้น รณรงค์โควิด แต่ว่าทำนองมันเป๋นทำนองรุ่นใหม่ มันหยังบ่ฮู้ อดๆ อัดๆ เนาะ วิดๆ วอดๆ หยังก็บ่ฮู้ มันต๋ามสมัย คนเฒ่าเฮานี่หยังบ่ฮู้ วิดๆ วอดๆ เพลงบ่าเดี่ยวมันหยังก็บ่ฮู้ ก็บ่ไปต๋ามยุคแต๊ อ่ะ แต่ว่าก็ผ่านไป ถือว่าเป๋นสีสัน วันนี้เฮาก็มาปะกั๋นเนาะ ศรัทธาญาติโยม มาปะกั๋นตี้ FM 96.0 สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนา และจริยธรรม FM 96.0 แล้วก็ตี้ 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ เชื่อมสัญญาณไปเถิง 100.25 คณะสงฆ์อำเภอฝาง ตี้วัดพระบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา บ่เต้าแต่นั้นก็ตี้ FM 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม อำเภอแม่แจ่มนี่ ตะกี้ก็ได้ฮับข่าวแจ้งว่าท่านอาจารย์อุดร วัดบุพารามนี่เปิ้นได้ละสังขารนี่นะ ก็เปิ้นส่งข่าวมาหื้อ ส่งข่าวมาหื้อสองคนละ ก็เป๋นคนตี้น่าเจื้อถือได้อีกเต๊อะ เออเนาะ อย่างใดก็แสดงความเสียใจ๋ไว้อาลัยตวย ต้านพระอาจ๋ารย์อุดรนี่ เปิ้นอยู่ตี้วัดบุพารามนี่ โอ้ ดูแลสถานีวิทยุ เจ๊ามาก็เปิดเครื่องหื้อคนเฒ่าได้ยินได้ฟังธรรมะ เออ บ่มีต้านอาจ๋ารย์อุดรแล้วก็นี่จะเยียะจาใด ก็ค่อยว่ากั๋นเนาะ ศรัทธาญาติโยม เดี๋ยวก็คงจะได้ฟังวิทยุกั๋นอยู่ก้า ก็ว่าอย่างใดบ่ฮู้นี่ ปี้น้องศรัทธาตังแม่แจ่มนี่ ก็เดี๋ยวเปิ้นตึงโทรมาเนาะ เออ อย่างใดก็โทรมาเนาะ ญาติโยมตังแม่แจ่มถ้ายังฮับอยู่ โอ้ ความสูญเสียนี่ บ่ใจ้บ่ฮ้ายบ่ดีนะ ศรัทธาญาติโยม เออ ต้านอาจ๋ารย์อุดรนี่ อยู่กับสถานีมนต์เสียงธรรมแม่แจ่ม ก็จ้วยงานหลวงป้อเจ้าคณะอำเภอแม่แจ่ม หลวงป้อพระครูมงคลวิสิทธิ์ธรรม รับผิดชอบเรื่องเกี่ยวกับเผยแผ่สื่อสาร ตั้งสถานีวิทยุขึ้นมา อยู่ตี้วัดบุพารามหั้นนะ นอนเฝ้าหั้นแถมตวยนะ เออ เปิ้นทุ่มเทแต๊ ศรัทธาญาติโยม จ๋นปอดองปอผอม แล้วต้านเองก็มีโรคประจ๋ำตั๋วตวย เป๋นโรคอันเลือดโลหิตจ๋างนะ โรคไตตวยเนี่ย ต้องไปฟอกไต ก็น่าหันใจ๋ มนุษย์เฮากู้คนนี่ ศรัทธาญาติโยม เถิงเวลาก็ต้องปะแต๊ สิ่งนี้ก็เลี่ยงกั๋นบ่ได้ ชีวิตของปุถุชนคนเฮานี่ก็แสวงหาสิ่งต่างๆ เปื้อจะยังชีวิต เมื่อได้มา เมื่อมีก็เป๋นสิ่งตี้ชอบ ปอใจ๋ ดีใจ๋ นี่นะ ก็เดี๋ยวเน่อ อันนี้กดมาแถมละ แปลกเหมือนกั๋นนะ รายก๋านอาตมานี่จั๊กมีสีสันเป๋นอย่างเป๋นอย่างนะ ก่ำลังจะฮับ กดวางเหีย แล้วก็เป๋นจะใดบ่ฮู้ เวลาอื่นก็เปิ้นก็บ่โทรสักกำ ก็จะต้องโทรเหียก่อน บางทีคนเฒ่าเนาะ เฮาก็บ่จั่งจะว่า เปิ้นเอาโทรศัพท์มาเล่นน่ะ เอามาไขว่ๆ หยาดๆ ก็มาต๋ำเข้าใส่ปุ่มกดโทร โทรมาก็มาโทรใส่รายก๋านเนี่ย เออ นั่น ก็บ่เป๋นหยัง บางทีจะปิดไปเลย บางท่านก็ว่า ท่านพระครู ท่านอาจ๋ารย์ยังบ่ปิดไปเหีย เข้ารายก๋านก็ปิดเลยก่ะ โทรศัพท์นั่นน่ะ แป๊หยังก็ปะล้ำปะเหลือ บางทีเฮาปิด เฮาก็อู้ไปติ๊กๆ เฮาบ่ฮู้วิทยุดังบ่ดัง เนี่ย สะเตื้อ เออ อู้ไปเป๋นเกิ่งชั่วโมงปู้น ไปว่าวิทยุดับไปเหีย อินเทอร์เน็ตหลุดไปเหีย เออ เป๋นว่าอู้ไปคนเดียวเหีย แต่ถ้าเฮาปิดโทรศัพท์ก็มีใผโทรมาบอกเฮาหาเมาะ มีใผโทรมาบอกอาตมา แต่ว่าเฮาเปิดโทรศัพท์ มันก็เสียอย่างก็เสียอย่างเงี้ย สะเตื้อโทรมา มีปี้มีคุย มีเหตุมีผลหยังหัว โทรเหียก่อนนะ เออ ถ้าติดแล้วว่าได้ หื้อก๋ำลังใจ๋หน่อยเจ้า ก็ดีนั่นนะ บ่ใจ้ว่าบ่ดีนะ คือเอาไว้ต๋ายๆ ปู้นว่า ถ้ากรณีอย่างเงี้ยนะ ฟังกั๋นเหียก่อนเนาะ แต่ก็บ่เป๋นหยัง ถ้าเปิ้นบ่ฮู้ คนมันหลายอย่างเนาะ ญาติโยมตังหลาย เฮาอู้กั๋นอยู่ในคนหลายประเภท หลายกลุ่ม ตี้เปิ้นฟังอยู่ ก่ำลังจะขึ้นเรื่องอะ ขึ้นต้นเรื่องว่า คนเฮาได้มา เฮาก็เซาะแสวงหา เอา มา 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 จะโทรก็อู้เลย เอา เจริญปอน หลังไม่อยู่ มันดับดัง ดับดับดังดัง หืม เจ้า หลังไม่ เอา มันดับดับดังดังเนาะ เจ้า ดับดับดังดัง แล้วอัน อยู่คลื่นไหน ฟังสถานีใด 96 เจ้า อ๋อ 96 มันดับดับ เจ้า ดังดัง ดังดัง ดับดับ เอี้ย เจ้า เฮ อันนี้ก็ ตี้อื่นจะเป๋นอย่างอี้ก็หาบ่ฮู้เน่อ นะ เจ้า ตี้อื่นน่ะ เดี๋ยวนี้ดีละ หึ เจ้า ดีแล้วบ่ เจ้า ตะกี้มันดับดับดังดัง เออ ดับดับดังดัง ดังดังดับดับอี้ เออเว้ย มันเป๋นอย่างอี้มาเมินแล้วกา ตั้งแต่เข้ารายก๋านแล้วกา เจ้า มาตั้งแต่เข้ารายก๋านแล้วกา ก็ว่า เจ้า อ๋อ เข้ารายก๋านนะเจ้า เดี๋ยวฟังตี้อื่นผ่อ อ๋อ ยินดีเน่อ เจ้า ดับดับดังดัง ดับดับดังดัง ดังดังดับดับ เออ เจริญปอน เจ้า เออ แล้วคนเฒ่าเสียอารมณ์ เจ้า แม่สาว ดังดังดับดับ ดับดับดังดังนะเจ้า เออ อย่างเดียวกั๋นนะ อย่างเดียวกั๋นนะเจ้า เออ ก็จะเป๋นต๋ำไม เสียงมันบ่สม่ำเสมอ เป๋นต๋ำไมเนี่ย เดี๋ยวนี้ เดี๋ยว แป๋งก่อน อ๋อ เออ ใช่ เป๋นต๋ำพวก เดี๋ยวก่อน เนาะ เออ แป๋งเหียก่อน เจ้า โอ้ บ่เข้าท่า เป๋นได้นะเจ้า นมัสการ ไมค์มันเมื่อย เจ้า นึกว่าเป๋นต๋ำฝางเนี่ย อ๋อ เป๋นว่าเป๋นหมด เออ เป๋นว่าเปิ้นใค่โทรบอก เจ้า เออ ต้องโทรบอกตวย เจ้า ต้องโทรบอก เออ นะฮะ เนี่ย ถ้าบ่ฮู้ก็บ่ฮู้นั่นเนี่ย เจริญปอน นมัสการเจ้า จากตางใด วิทยุมันเป๋น ก็เดี๋ยวก็หาย เดี๋ยวก็ดัง เดี๋ยวก็ เออ เนี่ยนะเจ้า ดับดับดังดังเนี่ย เป๋นต๋ำไมก็ว่าเป๋นต๋ำหยังละ เออ เป๋นดังดังดับดับเนี่ยกะ เจ้า มันบ่ดัง แต่ว่ามันก่อยๆ เดี๋ยวก่อย เดี๋ยวก็ดัง เดี๋ยวก็ก่อยอะ เดี๋ยวนี้ดีแล้วกะ เดี๋ยวนี้ดีแล้วกะ ฟังโทรศัพท์หื้อกะ เออ ฮะ เจ้า ฟังโทรศัพท์หื้อนะ จะไปเปิดวิทยุดัง เออนะ ลุ ลุ เอาแหมสักสองสายก็พอละ เจริญปอน เจริญปอน เออ เจ้า โยมโทรจะต้องฟังโทรศัพท์เพะ จะไปหนัวฟังวิทยุ มันจะงง อ่ะ เจริญปอน เจริญปอน อุ้ย นะ อู้หำมะ อ่ะ แหมคนสุดท้ายเนอะนี่เนาะ ดีแล้วกำเดี๋ยวนี้ เจริญปอน เจ้า ขอไหว้สาเจ้า ท่านพระครูเจ้า ตางแอปบ่มีปัญหาเจ้า เออ ตางอินเทอร์เน็ตนี่มีปัญหา ตางวิทยุบ่ได้ แม่ ไม่ว่าบ่คงบ่เกี่ยวกับไมค์อะเจ้า เกี่ยวเนาะ เจ้า บ่เกี่ยวเจ้า เพราะว่ามันชัดเจนอะ มีปัญหา คงจะเป๋นตี้คลื่นนะเจ้า ตางแอปนี่มันเป๋นหยังเอ๊ะ เจ้า อ๋อ ชัดเจนปกติเจ้า บ่ดับบ่หยัง เจ้า อนุโมทนา เจ้า ขอไหว้สาเจ้า เซาะหาสาเหตุเนาะ อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตางใด เออ คือก่อนหน้านั้น แต่ว่าเดี๋ยวนี้ก็ ปัจจุบันนี้เหรอ เออ ประเดี๋ยวนี้ดีละ เออ อันกะ แต่เนี่ย อัน แม่ เออ มีวิทยุสองเครื่อง เปลี่ยนเครื่องอันใดก็ได้ โอ้โห เออ ใจ๋ขึ้นกะ เครื่องเป๋นแต่วิทยุของ เย็นไว้ จะไปใจ๋ฮ้อนเนาะ เย็นๆ จะไปจุ่มน้ำนะ ตบวิทยุ ตบวิทยุ บ่ม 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 โอ้ ได้ค่ะ อันใดก็ได้ ได้ก็ได้ เพราะอารมณ์เสียแล้วนะ เออ ฟังเตื้อ ฟังเตื้อ เย็นไว้ เย็นไว้ มันเป๋นได้อย่างนั้น อ๋อ มันเป๋นได้อย่างนั้น ดีแล้วบ่ ดีแล้วเนาะ เป๋นทำไมอย่างนั้นวะ เออ เป๋นตาอะไรทำไมอาตมาเพ่ เออ อันไป สาธุ สาธุ เอาละ โอ้ ขอบคุณ เออ เป๋นว่าเปิ้นเต็งโทรบอกหื้อฮู้ เอาละเนาะ ดีแล้วเนาะ เออ แสดงว่าเปิ้นฟังหลาย เออ กุฏิเนาะ เอาฮับเหียท่านสุดท้าย เดี๋ยวจะได้ปิดโทรศัพท์แล้วเนาะ แล้วจะอู้ธรรมะ เจริญปอน เจริญปอน เจ้า ดีแล้วเจ้า ดีแล้วบ่ แต่เจ้าดังก้อยก้อย ก้อยกะ เจ้า เออ เดี๋ยวนี้ดังแล้วเจ้า ดีแล้วเนาะ เจ้า เออ ศรัทธาตบวิทยุบ่มบ่มบ่มนี่ ปิดปิดเปิดเปิด เออ เอา อ้าว เจริญปอน เจริญปอน ครับ อาจารย์ ว่าจะเอาสุดท้ายก็เอาสุดท้ายกำ เออ เปิดก็เปิด ฟังก็ได้ฟัง ฮะ เปิดก็ดีเปิด ฟังก็ดีฟัง เออ เปิดก็ดีเปิด ฟังเร่งก็ดีเร่ง แป๋งก็ดีแป๋ง อย่า เออ อัน เออ ดับดับ เดี๋ยวนี้ดีแล้วเนาะ ปกติ แม่อายนะ ฮะ นมัสการอาจารย์ แม่อายครับ แม่อายเนาะ ครับ แม่อาย แม่อาย โอ้ ยินดีเด้อ ครับ รั้งนี้เป๋นครั้งตี้สองเลยอาจ๋ารย์ เออ ตี้โทรหากั๋นนะเนาะ ครับ นี่ป้ออาจ๋ารย์ แม่อ้ายหลวง อ๋อ เป๋นป้ออาจ๋ารย์กา ครับ อ๋อ แม่อ้ายหลวง ป้อหนาน ป้อหนาน จื้อหยังก็ป้อหนาน ป้อหนานคำนึง ป้อหนานคำลือกา คำนึง คำนึงเนาะ เออนะ ขออภัย ป้อหนานคำนึง เป๋น ครับ ป้ออาจ๋ารย์วัดแม่อ้ายหลวงอะ ครับ วัดหลวงป้อนะ อ๋อ ตี้เฮาไปตานเตียนน่ะกา เออ เนี่ย เออ โอ้โห กึ๊ดเติงหาอยู่เน่อ ไม่ได้จะได้มา อ๋อ ก็ไปอยู่กา ก็วันตี้ 7 นี่ก็ไปกา ไปตี้พระบาทอุดมอะ อ๋อ วันตี้ 7 7 พฤษภา 7 พฤษภากา 7 หน้าปู้นกา 7 พฤษภา วันแฮมค่ำนะ วันเดือน 8 แฮมค่ำก็ไปตี้วัดพระบาทอุดมอะ ครับ ก็แจ้งหื้อทราบ ปี๋ใหม่ปี๋นี้ ดักวิทย์อ๋อ ปี๋นี้ดักวิทย์อะ เปิ้นหื้องดนะ ตันบ่เหอะ ตัน ใส่ตันมานะ เออ ทยอยไปตันป้อหนาน บอกคือศรัทธาเขาเน่อ ครับ เออ ทยอยไปตันเอาอี้นะ ครับ อาจ๋ารย์เปิ้นจัดหื้อเป๋นหมวด เป๋นหมวด เออ จัดตันเป๋นหมวด เป๋นหมวดนะกะ ดี หมวดไหนสามหมวด สามหมวด เออ เออ ดีกะ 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 ครับ โมทนา ครับ สาธุป้อหนานเน่อ ยินดี ครับ ป้อหนานเน่อ เอาละเนาะ ตึกป้อหนานคำนึงนี่นะ ปะกั๋นแล้ว ป้อหนานคำนึง เปิ้นอันเป๋นป้ออาจ๋ารย์วัดแม่อ้ายหลวง โอ้ เปิ้นฟังกั๋นหลายดูนี่ เอามาอู้ธรรมะกั๋นต่อ เอา ต้องขอบคุณเน่อ เนี่ย ถ้าเฮาปิดวิทยุ เฮาจะไปฮู้จะใด ถ้าเฮาปิดอันโทรศัพท์อะ เฮาก็บ่ฮู้ว่าเสียงออกไปดีกำดี แต่ตางอินเทอร์เน็ตนี่มีปัญหาเน่อ อินเทอร์เน็ตออก เพราะว่าแม่สรินทิพย์ เปิ้นอยู่กรุงเทพฯ ปู้น ตะกี้ตี้เปิ้นโทรมานี่เปิ้นว่า ตางอินเทอร์เน็ต ตางเว็บไซต์ ตางแอปนี่ ฟังสบายมากโลอาจ๋ารย์ อี้เนี่ย แต่ตางวิทยุนี่ ก็เดี๋ยวต้องเซาะหาสาเหตุแถมกำ ดับๆ ก้อยๆ ก้อยๆ ดับๆ เออ จะลู่เมื่อยไปตวยเปิ้น เปิ้นเหียกะ หึ เครื่องนี่ เปิ้นเป๋นโควิดก็จะวิดตวยเปิ้นกำโหนี่ หึ อย่าไปฟั่งเป๋นหยังเต๊อะเน่อ เครื่องส่ง เดี๋ยวคนเฒ่าง่อมเถิงเมือกึ๊ดเถิงเอาความฮู้สึกตะเจ๊าเอ๊ะเต๊อะ ตื่นมาเฮาเกยได้ยินแล้วเฮาบ่ได้ยิน อย่า แลงมาเฮาเกยได้ยินแล้วเฮาบ่ได้ยินจักกำ อย่า โอ้ คนเฒ่าจะง่อมนะนี่ เฮาได้ฟังธรรมะ ฟังครูบาอาจ๋ารย์ ฟังธรรมเมือง ฟังบรรยายก็ เอาอยู่บ้านเฮาก็เอาเนี่ยลูก เป๋นตี้เปิ้งอะเนาะ เป๋นก๋ำลังใจ๋อะ ได้ก๋ำลังใจ๋อะ อยู่บ้านเฮาก็อาศัยวิทยุเนี่ยกา พ่องก็ทำงานไปตวย พ่องก็บ้วนลำไย พ่องก็บ้วนบ่าขาม บ่าขาม เอาอันแกะเปือกมันออก เอาเปือกมันไปแป๋งขี้โย เอาจิ๊นบ่าขามส้มมันก็เอาไปใจ๊หลายห้อง หมู่ตี้เปิ้นเอาไปขัดผิวก็มี เอาไปผสมแป๋งสบู่ แป๋งอะหยังก็มี ใส่จอผักกาดก็ได้ บ่าขามส้มเอาเป๋นก้อน เป๋นก้อนเอาไปขาย ในมันก็เอาคั่วเนาะ แต่เคี้ยวบ่ดีจะไปกิ๋น แต่คนหนุ่มก็กิ๋น แจ้น้ำ เอาแจ้น้ำมาก่ะ ในบ่าขามคั่ว อู้เถิงอาชีพนะ ญาติโยมบางท่านบางคนเปิ้นก็ทำงานไป เย็บผ้าไพคาเนาะ เนี่ย ก๋านทำงานไปตวย ฟังวิทยุไปตวย อยู่ตวยกั๋นเป๋นหมู่เป๋นหมู่ ก็ขอบคุณเน่อ ตี้โทรมา ตี้โทรมาแจ้งตางด้านเทคนิค ก็ขออนุโมทนา เอามาอู้ธรรมะต่อเนาะ ญาติโยม วันนี้มีเวลาปะเลอะ แล้วก็จะอ่านรายจื้อชั่วโมงตี้สองปู้น สำหรับท่านตี้เปิ้นฮอม เปิ้นฮอมจัดซื้อเครื่องส่งสำรองตี้ FM 96 ก็ต้องขออภัยสถานีอื่นๆ ตี้เปิ้นฮับลิงก์สัญญาณนี้ ต้องขออภัยเปิ้นไว้ก่อน ก็จะแจ้งรายจื้อตี้เปิ้นฮอม อันนั้นเอาไว้ต๊ายชั่วโมงตี้สอง ก่อยมาอ่านแล้วก็มาปั๋นปอนหื้อเปิ้นเนาะ มีเวลาอยู่ตวยกั๋นเถิง5 โมงวันนี้ แล้วก็ความจริงแล้วแหม วันนี้ก็จะต้องเป๋นครูบาอาจ๋ารย์ เปิ้นสลับสับเปลี่ยนกั๋นมา แต่เนื่องจากว่าสถานการณ์ยังบ่ปกติเตื้อ อาตมาก็จะได้อู้ต๋นเดียวไปก่อน ประคับประคอง แต่ถ้าตางระบบออนไลน์อย่างต้านสาธิตกา ต้านอาจ๋ารย์วรรณชัยกานี่ จะระบบออนไลน์โทรศัพท์นี่มีปัญหา เพราะว่าอยู่แต่ละวัดไป แต่ถ้าเดินทางมานี่ก็ลำบากหน่อย น่าหันใจ๋ อย่างรายก๋านสดๆ รายก๋านตี้มาสนทนาสองต๋นสามต๋นกา รายก๋านเมื่อวี่เมื่อวันบางทีก็จัดลำบาก เนื่องจากว่าแต่ละต๋นเฮาบ่ฮู้ว่าต๋นไหนไปตี้ไหนมาพ่อง เถิงแม้ว่าเปิ้นบ่ได้ไปตี้ไหนมา บางทีก็โยมมาหาก็เฮาบ่ฮู้เนาะ ใผเป๋นใผ ยังใดเป๋นใด เฮาก็บ่ฮู้ อันนี้เฮาก็จัดต๋นเดียว ก็ยังแควน เพราะว่าเฮาอยู่ต๋นเดียวเฮาดู เฮาตึงไปไหนดู นี่นะ อันตี้เฮาอาจจะเป๋น แต่เฮาเปิ้นมา ก็เอาไปติดเปิ้นแหม เนี่ย เอาบ่แน่ดู ถ้าเปิ้นต๋าตั๋ว เนี่ย อันตี้เปิ้นเป๋น เปิ้นก็เอามาติดเฮา เนี่ย เฮาเป๋น เฮาเอาไปติดเปิ้น ตางตี้ดีตี้สุดก็คือดูแลตั๋วเอง ระมัดระวังตั๋วเองนะ เปิ้นแนะนำอย่างใดเฮาก็ทำอย่างอั้นนะ ล้างมือเหีย เอาหน้ากากมาปิดเหีย ถ้าอยู่บ้านก็เฮาก็ปิดอะนะ หื้อหายใจ๋โล่งๆ ถ้าอยู่เฉพาะในบ้านนะ แต่ถ้าออกนอกบ้านเฮาก็ใส่เหีย เอาไปใส่เหียตลอด มันก็ออกซิเจนมันจะเข้าบ่เต๋มปอดนะ เฮาอยู่กับบ้านเฮา เฮาก็ผ่อ เฮาก็ฮู้อยู่ดูนะ เวลานอนก็บ่ใส่อะ อันมันจะหายใจ๋ฝืดนะ อันนี้มันจะว่าใส่ไปเหียตลอด 24 ชั่วโมง ก็พิจารณาเอาเนาะ เนี่ย ญาติโยมท่านตังหลาย คนเฮานี่แสวงหาสิ่งต่างๆ เพื่อจะได้มาในก๋านเลี้ยงชีวิต เมื่อได้มาก็เป๋นสิ่งตี้ชอบ เป๋นสิ่งตี้หลง เป๋นสิ่งตี้ปอใจ๋นะ มีความสุขกับสิ่งตี้เฮาได้มา บางทีเฮาก็บ่ได้กึ๊ดว่าความสุขในสิ่งตี้เฮาได้มานั้น จะเอาความตุ๊กข์มาหื้อเฮามาลูน อย่างเฮาใค่ได้หยังเนี่ย ใค่ได้อย่างละอ่อนลูกหลาน ใค่ได้ของเล่นของเขา ได้ของเล่นมา ถ้าของเล่นมันลุ ตุ๊กข์อะ ไห้ ไห้เหมาะ เนี่ย ศรัทธาญาติโยม เป๋นจาใดเถิงเป๋นอย่างอั้น ก็เพราะว่าสิ่งหมู่นี้เปิ้นเปลี่ยนแปลง เปลี่ยนแปลงไปต๋ามกาละเวลา ไปต๋ามเหตุต๋ามปัจจัย ตี้เฮาว่าใหม่ ใหม่ๆ อะ อย่างปี๋ใหม่ ปี๋ใหม่ตี้เฮาว่า มันก็เก่าไปติ๊กๆ เหมือนกั๋นนะ สังขารเฮาเนี่ย มันเก่าไปติ๊กๆ นะ แต่ติ๊ดหน้านี่ปี๋ใหม่ เมื่อ 1 มกราเฮาก็ว่าปี๋ใหม่ ก็เปลี่ยนแปลงไปต๋ามเหตุต๋ามปัจจัยแต่ ญาติโยมท่านตังหลาย ทุกสิ่งอย่างก็เดินทางไปสู่ความเก่า เก่าบ่ปอแก่แหมตวยนะ บ่ว่าคนเฮาหรือว่าสิ่งของ มันก็จะต้องชำรุดทรุดโทรมเนาะ สุดท้ายก็ต้องเสื่อมสลายนะ มีก๋านพลัดพรากจากกั๋นไปในตี้สุด บ่ว่าสิ่งนั้นจะเป๋นคน เป๋นสิ่งของ เป๋นสัตว์ เป๋นหยังนะ ล้วนตกอยู่ในกฎธรรมชาตินี้ทั้งนั้น อันเนี้ย เหตุเนี้ย เฮาต้านตังหลาย ตี้ยังยึดมั่นถือมั่นผูกพันกับสิ่งตี้ยินดีปอใจ๋ มีความสุขกับสิ่งตี้ได้มา ได้นักเต้าใด สุขใจ๋เต้าอั้นอี้นะ มันก็ทำหื้อเฮาตุ๊กข์เหมือนกั๋น เมื่อเถิงคราวเวลาตี้จะต้องพลัดพรากจากกั๋น แตนตี้จะมีความสุขก๋ายมีความตุ๊กข์ ฮักนักก็ตุ๊กข์นัก ยิ่งฮักเต้าใดก็ตุ๊กข์เต้าอั้น อย่างอ่อนวัยรุ่นบางทีก็ทุรนทุรายนะ จะเป๋นจะต๋ายหื้อได้นะ ญาติโยมเนาะ ใผว่าหยังบ่ฟังหยังสักอย่างอะ ถ้าเขาได้หลงแล้วนะ หมู่อ่อนวัยรุ่นนี่ อย่างเปิ้นบ่หื้อออกบ้านเน่อ 4 ทุ่ม ก็ยังยับได้อยู่ อาตมาว่าก็เข็ดเขานะ เจียงใหม่เนี่ย ในตั๋วเจียงใหม่เนี่ย ก็ขี่รถแอ่วอยู่เนี่ย โอ้ ขอชื่นชมเนาะ ท่านผู้ว่า ท่านผู้ว่าตี้เป๋นข่าว อันนี้เปิ้นเป๋นข่าวอันดังทั่วประเทศเหมือนกั๋น ผู้ว่าตังภาคเหนือต๋อนล่าง หรือภาคกลางก็พิษณุโลกเนี่ย ก็เปิ้น ลูกสาวโดนด่านตรวจ อันนี้ก็เจ้าหน้าตี้ตี้ตรวจด่านก็ว่า อันนี้ลูกสาวผู้ว่านะ ผู้ว่าก็บอกไปเลย จะลูกกำนัน ลูกป้อหลวง ลูกผู้ว่า ลูกใผก็จ้าง ถ้าผิดกฎหมายต้องจับ กฎหมายคือกฎหมาย อี้นี่ เปิ้นว่าอี้เนาะ เออ อันนี้น่าเอาตั๋วอย่าง แต่บางคนนี่เอานามสกุลนั่นนามสกุลนี่ไปเบ่งนะ เนาะ ไปเบ่ง ไปโอ้อวด ไปโอ้อย่างอี้นี่บ่เข้าท่า แต่เฮาได้ข่าวอย่างอี้ เออ ก็มาตรฐานดี จะลูกใผก็จ้างเนี่ย ถ้าผิดกฎหมายมาก็ผิด ก็ถือเป๋นผิดเนี่ย เออ อันนี้ดี แต่ตี้สลดใจ๋แหมอัน ข่าวออกตังใต้ปู๊น ตังจังหวัดอะหยัง สุราษฎร์ปู๊นกะ ชุมพร สุราษฎร์ปู๊นน่ะ ญาติโยมคงจะต๋ามข่าว เปิ้นก็ข่าวออกทั่วประเทศ อันนั้นก็เป๋นป้อหลวงเนาะ เป๋นป้อหลวงแล้วก็ตั้งด่าน ตั้งด่านแล้วก็เอาปืนไปยิงตุ๊เจ้า มรณภาพไปอะ เอิ้นนั่น เออ ก่ำลังเป๋นเรื่องเป๋นราวกั๋นเนี่ย สืบสวนต้นสายปลายเหตุอย่างใดเป๋นใดก็ติดต๋ามกั๋นไปเนาะ ญาติโยม คนเฮาบางทีมันก็ลุอำนาจเกินไป อันตี้เฮาเกลียดเฮาโขดอะหยัง ถ้ามันมีอาวุธในมือแล้วมันขึ้นหน้าแล้วเหรอ มันหาเรื่องแล้วเหรอ แต่ถ้ามีมันก็ระงับได้ อันนี้แสดงว่าบ่ได้ระงับความโขดนั้น เฮาก็บ่ฮู้ว่ามีความขัดแย้งส่วนตั๋วอะหยังกั๋นกา ก็ว่าอย่างใดกา ก็บ่ฮู้ อันนี้ก็ติดต๋ามข่าวกั๋นต่อไป ก็เพราะตั้งด่านนั่นเนาะ ศรัทธาญาติโยม และแหมข่าวก็ ภาคเหนือเฮานี่ก็ป้อหลวงเหมือนกั๋น ตั้งด่าน ตั้งด่านแล้วเนี่ย คนเฮาบางทีบ่มีสติอะ จังหวัดพะเยาปู๊นกะ อันนี้เฮามาพิจารณาต๋ามข่าวเนาะ เออ ไปยิงหัวกั๋น ยิงตึง อบต. อบต.ต๋ายไป ตี้พะเยา เออ นะ ก็ตั้งด่านนี่นะ บางทีก็ขาดสติเนาะ ขาดสติ ถ้าใผฝ่าด่านมาก็อู้กั๋น เออ บ่าเดี่ยวนี้เปิ้นมี พ.ร.บ. ก็อู้กั๋นดีๆ เออ ก็จับก็ปรับ อะหยังก็ว่ากั๋นไป ใจ๊ความรุนแรงกับ ติ๊ดนี้เนี่ยมีสองข่าวละ เนี่ย ตี้ตั้งด่านกับสถานก๋ารณ์นี่ แต่ว่าบ่เกี่ยวกับเรื่องสถานก๋ารณ์ฉุกเฉินของเปิ้นนะ เกี่ยวกับคนนะ มันเป๋นต๋าคนนะ คนบ่ได้ยับยั้งสติ ก็เลยทำหื้อมีเรื่องราวเกิดขึ้นมา หื้อเฮาได้ฮู้ ได้เฮียนฮู้ ถ้าเฮาตังหลายเอาข่าวสารเหล่านี้มาพิจารณา เฮาจะไปเครียดตวย เฮาก็ต้องพิจารณาเป๋นธรรมะ เป๋นธรรมะว่า เออ คนเฮาสติอย่างเดียวเต้าฮู้เนี่ย ทุกสิ่งอย่าง ถ้าบ่มีสติระงับยับยั้ง เออ ก็เกิดความเสียหาย ป้อหลวงตี้ไปยิงเปิ้นต๋าย บ่ว่ายิงตุ๊เจ้า บ่ว่ายิง อบต. ก็ตั๋วเก่าก็ตุ๊กข์ ตุ๊กข์ก็เพราะหยัง ก็จากเป๋นป้อหลวงก็ต้องโดนออก โดนออกก็ไปอยู่คอก สืบสวนมาก็ลูกเมียจะอยู่อย่างใดแถม ถ้ากึ๊ดเหียน้อยก็บ่เยียะ เนาะ กึ๊ดเหียน้อยก็บ่ทำอะ อี้นะ แต่ว่าขาดสตินะ มันถึงจะต้องได้ตุ๊กข์อะ นะ ญาติโยมตังหลาย ในจีวิตประจ๋ำวันเฮานี่ ต่างก็มีได้มีเสีย นะ สิ่งต่างๆ ตี้ผ่านเข้ามานัก เฮามีได้ตลอด แล้วเฮาก็บ่มีเสียตลอด มันตึงได้ มันตึงเสีย ได้อย่างนึ่งก็เสียอย่างนึ่งไป เสียอย่างนึ่งไปก็ได้อย่างนึ่งมา ถ้าสิ่งนั้นเป๋นสิ่งตี้ถูกใจ๋นัก บางที โอ้ เฮาได้มา เฮาถูกใจ๋ ตื่นเต้นดีใจ๋เนาะ ยินดี มีความสุขกับสิ่งตี้เฮาได้มา เมื่อใจ๊ไป ใจ๊ไป เสพมันไป ใจ๊มันไป บริโภคมันไป เมินไป เมินไป จ๋นเกยละ จ๋นก้ายละ ก็หน่ายละ เอาง่ายๆ อย่างญาติโยมเขาได้รถใหม่นี่เนาะ ว่า โอ้ ก๊าขายวันนี้ ปี๋นี้ได้หักหั้นหักนี้ก็ได้ก๋ำไรมาหน้อยก็จะได้รถ ซื้อรถ ได้รถป้ายแดงมา โอ้ ตื่นเต้นเนาะ ขี่รถป้ายแดงก็ไปตี้ไหนเนี่ย โอ้ ไปซื้อหาบ่ได้นี่ ใค่เอารถออกไป เนาะ เขามันตื่นเต้นจ้ะ ยิ่งคนบ่เกยมีซ้ำฮ้ายอะ มันก็ โอ้ ได้รถมาตื่นเต้น จะนอนก็เอาไฟฉายไปส่องอยู่นี่ ตรวจผ่อนั่นเจ็ดๆ ถูๆ ไอ้นะ ผ่านไปปี๋ 2 ปี๋ ใจ๊ไปใหม่ก็เป๋นเก่าแม่นเนาะ เก่าเข้าก็เข้าก็เดี๋ยวรถรุ่นนั้นมา รถนั้นมา เอาละ ของเฮาก็เก่าไปเหียแล้ว เมื่อเก่าก็ก้าย ก็หน่าย ก็เอาละ คลายไปเหียละ ความใหม่นั้นก็มีไหนเหียบ่ฮู้หรอ ญาติโยมได้ เดี๋ยวนี้เอาเข้า เอาเข้า ก้ายแล้วบ่ มีใผมาขอมาหยัง เอาไปเต๊อะ บ่ฮักมันแล้ว เอาอู้เถิงนะ ของบางอย่างนะ เสื้อผ้าก็เหมือนกั๋น นี่ก็ใส่ต๋ามแฟชั่น โอ้ ต๋ามยุค มีเตื้อนึ่งหนังอะหยังดังๆ ญาติโยม หนังอะหยัง อเจ้า เนาะ หนังอเจ้ามาก็แต่งอเจ้าตึงเมือง เนาะ ลาดต๋ำราอันผ้าครัวตี้เปิ้นเอาไปปู๋จาอันแม่ตะเคียน หายวะ ผ้าสไบ ปากั๋นไปลัก มาแต่งเป๋นนางอเจ้ากั๋นเนี่ย นั่น มาแหมยุคนึ่งก็หนังอะหยังอะ ก๋าสะลอง โอ้ สิ้นตี๋นจกแม่แจ่มเสี้ยเมืองเสี้ย บ่าเดี่ยวมีไหนเหียเสี้ยง เดี่ยวมีไหนเหียเสี้ยง อันนี้คือความอนิจจังทุกขังอนัตตา เฮามีความเบื่อหน่ายคลายไปแล้ว บ่าเดี่ยวนี้อะ ใผมาขอเอาไปเต๊อะ เอาหื้อไป เก่าไปแล้วโล อันเนี้ย ตี้หื้อเพราะหยัง ตี้เฮาเอาหื้อไปเพราะว่าเฮามีข้ออ้างตี้เฮาจะซื้อใหม่แม่นก่อ ศรัทธาญาติโยม โทรศัพท์เฮาใจ๊ดีๆ ก็เพียงแค่ฮับแต๊อู้บ่ได้ บ่ร่ำลาเป๋นตี้อินดู เอาไปแลกไข่เหีย เพราะมันเป๋นข้ออ้างสำหรับตี้เฮาจะซื้อใหม่ แม่นก่อ แต่ถ้าสิ่งนั้นเฮาฮัก เฮาหวงแหน เฮายังฮักอยู่ เฮาก็บ่ยอมจะยกหื้อใผเตื้อ บางคนก็ชอบตี้จะสะสมยังของโบราณอะหยังหมู่นี้นะ เปิ้นก็เก็บสะสมซ่อมแซม มันบ่ดีก็แป๋งหื้อมันดี เห็นนะ แต่เถิงเวลาแล้ว เฮาก็ต้องพลัดพรากจากเขาไป บ่ว่าสิ่งของ บ่ว่าคน บ่ว่าสัตว์อะหยังต่างๆ นะ เอาง่ายๆ ถ้าบ่ใจ้สิ่งของเป๋นสัตว์ อย่างสุนัขหรือว่าหมา คนตี้ชอบเลี้ยงหมา โอ้ ไปซื้อมาราคา บางตั๋วนี่เป๋นเกิ่งหมื่นน่ะ บางตั๋วเป๋นหมื่นน่ะ ถ้าคนตี้เปิ้นฮักแต๊ เปิ้นก็ดูแลแต๊ อาบน้ำอาบหยัง โอ้ บางทีโฮงยาหมานี่แปงเหลือโฮงยาคนก่อนนะ เนาะ โอ้ ได้หลับได้นอนอะ ต่างหมาไปโฮงยา ฉีดยาพ่องอะหยังพ่อง ตัดขนพ่อง อาบน้ำพ่อง เปิ้นฮักของเปิ้นเนาะ แต่อาตมาหันหลายเตื้อ เสียเตื้อ เฮาไปหัน หมาพันธุ์ดีๆ งามๆ นี่ ใหม่ๆ นี่เลี้ยงดูเปิ้นดีอะ ลองเปิ้นบ่ดีบ่งามมาหน้อย เอาไปป่อยกาด สะเตื้อไปบิณฑบาตไป แต่ยังหัน อ๋อ หมาตั๋วนี้ขนปุสุนบุญ โอ้ เป๋นดีอินดู ขนก้าหยังก็บ่ตัด โสมแต๊โสมว่า เจ้าของเอามาป่อย สัตว์หมู่นี้เขาบ่เกยหากิ๋นเองเหมือนหมาพื้นบ้านเฮาเนาะ ศรัทธาเนาะ สุนัขหมาพื้นบ้านเฮานี่ไป กิ๋นได้สบาย เข้าแตวน้ำเขาก็กิ๋น แต่ว่าหมาตี้โยมเขาซื้อมาก็ต้องกิ๋นอาหารเม็ดก้าหยังไง อาหารดีๆ แต่เถิงเวลาเฮาบ่ฮักมันแล้ว หรือว่ามันบ่งามแล้ว เฮาจะเอาไปป่อย บางทีมาวัดนี่หลายตั๋วนะ บ่มีตี้ป่อยไหนก็เอามาวัด เอามาวัดก็นึกว่าเข้าวัดจะนักก้า มันเดี๋ยวเข้าวิทย์เนอะ ไม่ใช่เข้าวัดนักนะ เป๋นเข้าวิทย์นะ ศรัทธานะ เพราะหยังอะ ก็จะวิทย์แล้วกะ ตั้งวันสองวันไปหน้านี่ จะว่าน้ำนอง น้ำนอง น้ำบ่นองหันแล้ว บ่าเดี่ยวนี้น้ำซึม ซึมบ่ปอเลย น้ำฮั่วไปเลย ปี๋ใหม่บ่มีแล้ว พญาวันได้ตานกั๋นแล้ว แต่ก็ทยอยไปตานเอาเนอะ ญาติโยม ตั้งบ่าเดี่ยวนี้ไป เมื่อหมดความฮักหมดเยื่อใยก็ละทิ้ง เอาไปป่อย แล้วสัตว์หมู่นี้เขาไปเซาะหากิ๋นอย่างใด เขาบ่เกยเซาะหากิ๋น เนาะ อย่างหมาเมืองเฮานี่มันไปทั่วละ เข้าแพะเข้าป่าไปทั่วละ เนาะ แล้วเฮาอยู่บ้านนอกบ้านนา หน้านี้เปิ้นก็ไปแพะ ไปไล่เหล่า เอ้ยเหรอ ใก้ปี๋ใหม่นี่นะ เมื่อก่อนน่ะ อันนี้มันจะว่าส่งเสริมหื้อทำบาปเนี่ย ย้อนยุคบ่ดาย ย้อนยุค แต่บ่ได้ส่งเสริมหื้อทำบาป ต้องขอทำความเข้าใจ๋เสียก่อน อู้แบบบ้านนอก บ้านนอก เพราะบางทีบรรยากาศวันนี้นี่ โยมบางท่านอาจจะบ่เกยสัมผัส ก็เขาก็ เอ๊ะ ก่อนปี๋ใหม่ก็ไป เข้าแพะเข้าป่าไปไล่เหล่านี่นะ ได้ฟานมาเหียตั๋ว ก่อนปี๋ใหม่นี่ โห เป๋นม่วนกั๋นนี่ ก่อนปี๋ใหม่เนี่ย โอ้ เปิ้นซุมกั๋นเป๋นตี้เป๋นตี้ เป๋นม่วนกั๋นนี่ ไอ้อู้เถิงแต่ก่อนนะ เป๋นอย่างอี้ บ่าเดี่ยวนี้ก็ประยุกต์กั๋น เปลี่ยนแปลงกั๋นไปเนาะ ลูกเต้าบ่ได้มาดำหัวคนเฒ่าก็ดำหัวตางอินเทอร์เน็ต คะแนนขันตั้งมันเติง เนาะ โอนมาอีกอะ โอนหื้อแม่เอา โอนมาดำหัวนะ อยู่กรุงเทพฯ อยู่เมืองนอก อยู่ไหนก็ดำหัวแม่ ส่งฮูปเอากะ ส่งฮูปดอกมะลิ ส่งฮูปขมิ้นส้มป่อย เนาะ ถ้าเขาอยู่ไก๋อะ บางทีก็น่าหันใจ๋เขานะ ก็ประยุกต์เอา โทรหากั๋นเอา บ่าเดี่ยวเปิ้นตึงมีโทรหันหน้าหันต๋าลอ ก็เดี๋ยวก็ผ่านนะ เนาะ ศรัทธา ป้ออุ๊ยแม่อุ๊ย จะไปวิตกกังวล บางทีอยู่บ้านก็ซ้อมปั่นปอนได้จัดเบิน ปี๋นี้ลูกหลานมา ก็จะไปเป๋นหมอง ฟังวิทยุนี่เนาะ ฟังรายก๋านธรรมะเอา อันนี้เฮาจะต้องเข้าใจ๋นะ ศรัทธาญาติโยม ความเปลี่ยนแปลงเนี่ย ต๋ามธรรมชาติเนี่ย เกิดขึ้นตั้งอยู่ดับไป โรคภัยไข้เจ็บนี่ เถิงเวลาก็จะต้องจากแน่นอนละ ต้องจากไปแน่นอน ก็อยู่ได้บ่เมิน ยังผ่อเมืองจีนเฮาเนาะ มีแล้วเหรอ เมืองตี้เกิดโรคแต๊ๆ อู่ฮั่นน่ะ เมืองอู่ฮั่น เมืองจีนนี่ เดี๋ยวนี้เปิ้นเปิดเมืองเปิ้นละ คนไปไหนมาไหนสบายละ เดี๋ยวนี้ ก็อยู่เมินเนาะ คะแนนว่าเฮาจ้วยกั๋น เปิ้นบอกหื้ออยู่ก็อยู่ เปิ้นบอกหื้ออย่างใดเฮาฟังกำเปิ้น จะไปหื้อเปิ้นได้ปรับได้ไหมกา เนี่ย บางทีละอ่อนเปิ้นบ่หื้อเอี่ยว เมื่อค่ำเมื่อคืน 3 ทุ่ม 4 ทุ่มก็เปิ้นหื้ออยู่บ้านอยู่จองก็ดีแล้วลูก อยู่กับป้อกับแม่ อันนี้ไปเอี่ยวอะ ไปเอี่ยวแล้วเวลาเปิ้นยับได้ก็ สันลูกท่านลูกท่านหลานเธอนะอะ ไปเจออย่างลูกผู้ว่าพิษณุโลกนี่ก็ อันเนี้ยเป๋นตั๋วอย่างจัดเตี้ย เนี่ย หาเรื่องหื้อป้อหื้อแม่ อยู่ดีบ่ว่าดีอะ เปิ้นหื้ออยู่ก็อยู่กาเนาะ แต่เฮาปฏิบัติต๋ามกฎระเบียบเปิ้นเหียก็มีปัญหา แต่ก็มันเป๋นวิสัยของปุถุชนเนาะ ญาติโยม เมื่อจะฮักปอใจ๋สิ่งใดก็ใค่ได้สิ่งนั้น อยู่เมินๆ หื้ออยู่ในสภาพเก่า อย่างเฮาต้านตังหลายอยู่ตวยกั๋นในครอบครัวเหมือนกั๋น สามีภรรยาอยู่ตวยกั๋น ใค่อยู่ตวยกั๋นเมินๆ เถิงเวลาบ่จากกั๋นวันนี้ก็จากกั๋นวันหน้า บ่คนใดก็คนนึ่งอะ จะจ๊าจะเวยก็เต้าอั้นอะ เนาะ ศรัทธาญาติโยม คงสภาพเดิมบ่ได้ เฮาจะมาหนุ่มสาวเหมือนเก่าก็บ่ได้ ผิวพรรณเฮาจะเต่งตึงอย่างเก่าก็บ่ได้อะ เออ มันก็ต้องเปลี่ยนไปตลอด เนาะ เฮาบ่อยากหื้อเปลี่ยนนี่ มันก็บ่มีวันเป๋นไปได้ เปลี่ยนแปลงไปสู่ความเสื่อม เนาะ วันนี้ก็วันตี้ 9 แล้วอะ เฮาก็หามาบอกว่า เออ วันตี้ 1 เน่อ 1 เมษาอะ มันก็ผ่านไปแล้ว วันนี้วันตี้ 9 แล้ว แหมบ่กี่ชั่วโมงก็ตะวันก็จะตกดินแล้วอะ เนาะ ศรัทธาญาติโยม เหมือนความฮู้สึกของญาติโยมเขาแต่เจ๊า ตี 3 ตี 4 มา โอ้ จะได้ฟัง บ่ได้ฟังสักกำเนี่ย โอ้ มีไหนหาต้านพระครูไปตางใด ยังละสถานีฮู้แล้วกา เฮาก็วิตกกังวลแล้วความฮู้สึก เมื่อมาเถิงบ่าย 3 วันนี้ ความฮู้สึกนั้นมีไหนเหีย ก็มีแล้วลู เฮาก็เป่งแล้วลู เฮาก็ได้ยินแล้วลูอะ มันก็หายไปแหมอะ เดี๋ยวก็ความฮู้สึกใหม่มาแหมเมาะอะ นี่นะ ศรัทธาญาติโยม เป๋นกฎอนิจจัง บ่อาจจะอยู่ได้อย่างเก่าเมิน นะ คนตี้บ่อยากจะหื้อสิ่งตี้ตั๋วเก่าฮักเปลี่ยนแปลงไปนั้น เป๋นผู้ตี้ถือเอาความต้องก๋านของตั๋วเองเป๋นใหญ่ กึ๊ดจะเหนือธรรมชาติ มนุษย์เฮานี่นะ กึ๊ดจะเหนือธรรมชาติ เหนือกฎเก๋ณฑ์ มันเหนือบ่ได้ ใผจะมายิ่งใหญ่กว่าธรรมชาติ แม่นก่อ เฮาจะเหนือธรรมชาติอี้ เฮาจะหื้อผลิตยาหื้อเฮาหนุ่มอี้ มันไปมีจาใด มันบ่ใจ้หนังหรอก แม่นก่อ เฮาจะไปกิ๋นยาแล้วหนุ่มอี้ มันบ่หนุ่มอะ เฮาจะไปเหนือธรรมชาติ จะฉีดเข้ากี่เข็ม เข็มละกี่หมื่น จะหื้อหนุ่ม มันก็เมินมันก็เฒ่าอะ แม่นก่อ จะย้อมอย่างใดละ เมินมันก็หงอกอะ นี่คือก๋านเปลี่ยนแปลงเนาะ ศรัทธาญาติโยม ก๋านเปลี่ยนแปลง ถ้าเป๋นไปในตางตี้ดี ตี้เฮาปอใจ๋เปิงใจ๋ ก็ถือว่าเป๋นความสุข ถ้าหากว่าเป๋นไปในตางตี้ตั๋วเองบ่ปอใจ๋ ก็ถือว่าเป๋นความตุ๊กข์หำเมาะ นะ ก๋านเปลี่ยนแปลงไปในตางตี้ทำหื้อเฮาเป๋นสุข สิ่งนั้นก็จะเปลี่ยนต่อไป บ่หยุดบ่ยั้ง อย่างเวลา อย่างโลกเนี่ยหมุนไปเรื่อยๆ 365 วัน เฮาก็นับถอยหลังไป บ่าเดี่ยวนี้ผ่านมาได้จะ 3 เดือนป๋าย สำหรับปี๋ 63 แล้ววันตี้ 9 เมษานี่ก็จะจากเฮาไป วันพูกเฮาก็มาเริ่มสวัสดีวันใหม่กั๋นแถม เนี่ย เปลี่ยนแปลงตลอด นะ แล้วในตี้สุด ในตี้สุดแห่งก๋านเปลี่ยนแปลงของสรรพสิ่ง บ่ว่าจะสิ่งมีชีวิตกับว่าบ่มีชีวิต บ่ว่าคนว่าสัตว์ จุดจบก็คือต้องจากโลกนี้ไปแน่นอน เนาะ สมบัติเครื่องใจ๊ไม้สอยต่างๆ ตี้เฮาครอบครองอยู่ ตี้เฮาฮักหวงแหนอยู่ ในตี้สุดก็ไปสู่ความชำรุดทรุดโทรม ก๋ายเป๋นของปรักหักพัง ญาติโยมย่อมไปผ่อ ไปผ่อเมืองเก่าก่อ เกยไปแอ่วก่อ อยุธยาเมืองเก่าอะ สุโขทัยเมืองเก่าอะ มันก่อ เฮาเกยไปแอ่วก่อ ญาติโยม เฮาเกยไปหันละ แต่ก่อนก็รุ่งเรืองขนาดไหนอะ ฮะ ญาติโยมเนาะ แล้วเดี๋ยวนี้ลอ ก็เป๋นเมืองเก่าไปเหีย แต่ก่อนก็ โอ้ เจริญรุ่งเรืองเถิงตี้สุดอะ เนาะ อันนี้ก็ฝากศรัทธาญาติโยมเป๋นข้อคิดไว้ มีกำหลวงพ่อชา หลวงพ่อชา สุภัทโท เปิ้นได้กล่าวไว้ว่า ความตุ๊กข์ก็เหมือนกับหัวงู นะ ถ้าเฮาไปยับไปจับมัน มันก็ฉกก็กัด ความสุขนี่เหมือนกับหางงู ไปจับหางงูก็บ่ใจ้ว่าจะปลอดภัย เปิ้นว่า เพราะถ้าเฮาปล่อยวางบ่ตัน งูมันก็แว้งกัดได้เหมือนกั๋น ฉะนั้น เปิ้นก็อู้รวมๆ เนาะ อู้รวมๆ ว่า อารมณ์ตังหลายก็เหมือนงูปิ๊ดนะ บ่เกี่ยวข้องกับมันก็ดี คือเมื่อปล่อยหื้อมันไปต๋ามธรรมชาติ งูนี่มันเลื้อยไปต๋ามธรรมชาติของมัน ก็เดี๋ยวก็ผ่านไปเอง คนตี้เปิ้นมีสติพิจารณาเมื่อปะปัญหา ปะกับสิ่งตี้ชอบใจ๋บ่ชอบใจ๋ เปิ้นก็ปล่อยมันไป จะไปเปียหาง จะไปเปียหัว เนี่ย สภาวะอารมณ์นี่เหมือนงู ความตุ๊กข์เหมือนงู กำหัวก็ขบ กำหางก็แว้งกัด ปล่อยมันไปต๋ามธรรมชาติ จะไปยึดมั่นถือมั่นเกิน บ่ชอบใจ๋ก็ปล่อยนะ จะไปจับไว้ยึดไว้นะ อันนี้ศรัทธาญาติโยม คือหลักก๋านตี้ครูบาอาจ๋ารย์เปิ้นวางไว้ วางไว้สำหรับก๋านตี้จะมาจัดก๋านอารมณ์นะ จะไปกึ๊ดว่าอารมณ์ตี้เป๋นลบเต้าอั้น ตี้เป๋นเหมือนงูพิษ อารมณ์ตี้เป๋นบวกก็เป๋นงูพิษเหมือนกั๋น เปิ้นว่าอี้ ถ้าไปยึดติดกับมันนักก็เป๋นตุ๊กข์ อย่างญาติโยมฟังธรรมะเป๋นสุข ม่วนเป๋นสุข ฟังเป๋นสุข วันใดบ่ได้ฟังแล้วเป๋นตุ๊กข์ ฮะ มันก็ เฮาไปยึดมั่นเกินอะ เฮาว่า เออ วันนี้บ่ได้ยินเน่อ บ่ได้ยินเป๋นหยัง วันพูกก็ได้ยินอะ แต่เจ๊าบ่ได้ยิน เอ้า บ่ได้ยินก็เป๋นหยัง มะแลงบึดตึงได้ยิน มันก็แล้วหั้น แต่ถ้าเฮาไปยึดเกิน ทำหื้อเฮาเป๋นตุ๊กข์ นอนบ่หลับ เพราะว่า ญาติโยมตังหลาย บ่ว่าจะเป๋นอารมณ์ลบ อารมณ์บวก มันก็ทำหื้อเฮาเป๋นตุ๊กข์เหมือนกั๋น ก็คือตุ๊กข์ในไตรลักษณ์ตี้ว่าเบื้องต้น อนิจจัง ทุกขัง อนัตตา มีความกดดันบีบคั้นในตั๋ว คงตี้อยู่ในสภาพเดิมบ่ได้ ก็ต้องเสื่อมสลายไปในตี้สุด ถ้าเฮายึดติด เฮาหมายมั่นตี้จะเอามาครองเป๋นอารมณ์ อารมณ์ตี้เป๋นบวกก็จะเป๋นตุ๊กข์ใจ๋เหมือนกั๋นนะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เฮาวางใจ๋ไว้ตี้ไหนนะ บ่ใจ้ก้า กำดุกำด่ากำติฉินนินทาอย่างเดียวนะ กำชมเฮาก็ต้องจ้างวางใจ๋เหมือนกั๋นนะ ญาติโยมนะ บ่ใจ้จะเอาเฉพาะกำชม บ่ใจ้เฉพาะไปกังวลกับกำติฉินนินทา ตึงบวกตึงลบอะ ตึงสองอย่างเนี่ย คนตี้ชมเฮา ก็เปิ้นชมตี้ไหน เปิ้นสรรเสริญตะใด ก็หื้อเฮาวางไว้หั้น เพราะถ้าเฮาไปหลงเคลิบเคลิ้ม ก็ทำหื้อเฮาเป๋นตุ๊กข์เหมือนกั๋นนะ บ่ากองเปิ้นบ่ชมเฮาลอ เฮาก็มาเป๋นตุ๊กข์แถม ยิ่งชมนัก เฮาก็ยิ่งยึดติดนัก เมื่อเปิ้นชมเฮาน้อย เฮาก็เป๋นตุ๊กข์ ถ้าบ่ชมเหียเลย ก็ซ้ำเป๋นตุ๊กข์ไปแถม เนี่ย ทั้งๆ ตี้เขายังบ่ได้ตำหนิอะหยังเลย เมื่อเปิ้นบ่ชมบ่ดายอะ อันเนี้ย เหตุเนี้ย ญาติโยม ในตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้สอนพระนันทิยะ พระนันทิยะว่าหื้อวางเน่อ หื้อวางตึงอารมณ์ตี้ชอบใจ๋แล้วก็บ่ชอบใจ๋ วางในตี้ตี้บ่ได้หมายความว่าบ่ฮับฮู้นะ ฮับฮู้แต่บ่ไปยึดติด เพราะคนเฮานี่จะทำอะหยังก็จะต้องไปฮับฮู้อารมณ์ปัจจุบันนี่ แต่ก็บ่ควรมีสติตวยฮู้โดยตี้บ่เข้าไปยึดติดนะ บ่ได้หมายถึงอารมณ์ภายนอกอย่างเดียวเน่อ อารมณ์ภายในก็คือสิ่งตี้เฮาปรุงแต่งขึ้นมาในใจ๋ตวย ก็ยกตั๋วอย่างนะ หื้อญาติโยมตังหลายได้ฟังมาเป๋นหลักทั่วไปนะ บางทีก็ญาติโยมบางท่านฟังอาจจะตวยบ่ตันเนาะ เออ มันสูงล้ำไปก้า ต้านพระครู ต้านอาจ๋ารย์ อาตมาก็เยียะเบาพ่อง บางทีก็ เฮาก็เบาไป บางทีก็สอดแทรกเข้ามา นี่นะ เปลี่ยนแปลงไปต๋ามสถานการณ์ พลิกแพลงไปเนาะ ศรัทธาญาติโยม เอ้า จะ 4 โมงแล้ว เดี๋ยวลองฟังท่านผู้ฟังตังหลาย แล้วก็เดี๋ยวเฮาไปต่อกั๋นแหมชั่วโมงสุดท้าย คั่นรายก๋าน เปลี่ยนบรรยากาศหื้อญาติโยมโทร อาตมาจะได้จิบน้ำไปตวยนะ โทรจากไหน ฟังจากตี้ไหน ตังใด รายงานตั๋วตวย ฟังชัดก่ำชัดกา อี้เนาะ โทรมาตี้หมายเลข 0998366322 0998366322 อ้าว มีเข้ามา โทรมาอู้มาจ๋า ฮับสายแรก เจริญปอน